కర్నూలు జిల్లాలో వజ్రాల వేట జోరుగా సాగుతోంది. మద్దికెర, పెరవలి, తుగ్గలి, కర్నూలు జిల్లాలోని పలు గ్రామాల్లో ఖాళీ భూముల్లో వజ్రాల వేట జోరుగా సాగుతోంది. ఈ వేటలో 3 వజ్రాలు లభ్యమైనట్లు సమాచారం. మద్దికెర మండలంలోని పెరవలిలో అదే గ్రామానికి చెందిన వ్యవసాయ కూలికి వజ్రం దొరకగా 1,50,000. ఇతర ప్రాంతం నుండి ఓ వ్యక్తికి దొరికిన వజ్రాన్ని 30 లక్షలకు వ్యాపారులు కొనుగోలు చేసినట్లు సమాచారం. తుగ్గలి మండలంలోని జొన్నగిరిలో ఓ వ్యవసాయ కూలికి వజ్రం దొరకగా 1,30,000కు అమ్మినట్లు తెలిసింది. మద్దికెర, తుగ్గలి మండలాల్లో వజ్రాలు దొరుకుతున్నాయని చుట్టుప్రక్కల ప్రాంతాల వారే కాకుండా అనంతపురం, బళ్ళారి, నంద్యాల, గుంటూరు, కర్నూలు, విజయవాడ తదితర సుదూర ప్రాంతాల నుండి ప్రజలు తరలివస్తున్నారు. ఇలా సుదూర ప్రాంతాల నుండి వచ్చేవారికి వ్యాపారులు వసతి కూడా కల్పిస్తున్నారు.